గుంటూరు జిల్లా పిడుగురాల మండల పరిధిలోని పలు గ్రామాలలో ఈదురుగాలులతో కూడిన భారీ వర్షం కురిసింది. మండలంలోని తుమ్మల చెరువు గ్రామంలో పూరి గుడిసెలు, రేకులిండ్లు నేలమట్టమయ్యాయి. అకాల వర్షంతో పిడుగురాల మండల పరిధిలో అనేక మంది కుటుంబాల వారు పనిపోయిన ఇండ్లను తాత్కాలికంగా నిర్మించుకోవాల్సిన పరిస్థితి ఏర్పడింది. దీంతో ప్రభుత్వం వారిని ఆదుకోవాలని కోరుకుంటున్నారు. మా నెల్లికే వచ్చింది ముందు ఆటం కాదు ఏమో ఆగింది అది అర్థం చూడు. జల్లు పడింది.